Hi friends, this is TelugAbbay from Telugu Pavan Vlogs channel. మన ట్రక్కింగ్లో ఆల్మోస్ట్ 2 కిలోమీటర్స్ ఫ్రంట్ వచ్చేసాం. ఇక్కడ నియర్ బై ఒక ఫాల్స్ ఉందంట, బాగుంటుంది అని చెప్పారు మా ఫ్రెండ్స్ కూడా. మనం కూడా వెళ్ళి చూసుకొని వస్తాం. మీరు కూడా నాతో చూడండి. రియలీ చాలా కష్టమండి సోలో ట్రక్కింగ్ చేయడం, అంత ఈజీ కాదు. రండా. వావ్, అట్లీస్ట్ ఇక్కడ ఏంటి రాయిలు బాగానే ఉన్నాయి, కొంచెం హెల్ప్ చేస్తున్నాయి నాకు. ఎందుకు పవన్ అంత కష్టపడి వెళ్తావు, వి షుడ్ గో లైక్ నియర్ అని నా కోసం హెల్ప్ చేస్తున్నాయి. లాస్ట్కి కొంచెం పైనకి వచ్చాం. నైస్, వండర్ఫుల్ కదా. అక్కడ కనిపిస్తాను కదా, అక్కడికి వెళ్ళాలి మనం. సరే ఫ్రెండ్స్, నాతోనే ఉండండి మీరు కూడా. మీకు ప్రతి ఒక్క స్టెప్ని కూడా అప్డేట్ చేస్తుంటాను.